ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް އިސްލާމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ މުދައްރިސް އިސްލާމްގެ މި ޕްރޮގްރާމަށް ވެސް އެންމެހާ އެހުންތެރިންނަށް މަރުޙަބާ. ދިވެހިރާއްޖޭގެ އަޑުން މި ގެނެސްދޭ ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމަކީ ގްރޭޑް 6އެއް އަދި 7އެއްގެ ދަރިވަރުންނަށް އިސްލާމް މާއްދާގެ ފިލާވަޅުތައް އިތުރަށް މުޠާލިޢާކޮށް އޮޅުންފިލުވާ ދިނުމަށް ހާއްސަކުރާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ރޭޑިއޯ މުދައްރިސަކީ އަލްއުސްތާޒާ ސާމިޔާ ޒަކަރިއްޔާ. ދަރިވަރުންނަކީ އައިނުތު ރަޝާ މުޙައްމަދު ނައީމް، ޔާނިޔާ އަޙްމަދު ނަޖީބް އަދި އާޔަތު ޢަބްދުއްރަޝީދު. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޯދަމަހަށް ފަހު އަނެއްކާވެސް ތި ކުދިންނާ މި ބައްދަލުކޮށްލީ. އެހެންމަ ރަމަޟާން މަހުގަ ވަރަށް ހުންނާނެ އެއްކަލަ އަޅުކަމަށް ވަރަށް ގިނަ ވަގުތުތައް ދެވިފަ ވަރަށް ރަނގަޅަށް. މުދައްރިސް އުއްމީދު ކުރަނީ ތި ކުދިން ރޯދަމަހު ވަރަށް ހެޔޮ އަމަލުތައް ގިނަ ކުރި ކަމަށް. ކިހިނެއް ވަނީ ރޯދަމަސް، ކިހިނެއް ވަނީ ޔާނިޔާ؟ ވަރަށް ރަނގަޅު. ރޯދަމަސް ރަނގަޅުވީ ކީއްވެ؟ ވަރަށް އަޅުކަން ކުރެވުނީމަ. އަލްޙަމްދުލިއްލާހި، މާޝާﷲ. ވަރަށް މުހިއްމު ކަމެއް. ރަޝާ؟ ރަޝާސް ހަމަ ރަނގަޅު. ރޯދަމަސް އައިމަ ކޮން ކަމެއްތަ ކުރީ ރޯދަމަހު ދެން؟ ހަތިމް ކުރިން. ހަތިމް ކުރި، މާޝާﷲ، ވަރަށް ރަނގަޅު. ދެން އާޔަތު، ދެން ރޯދަ ވީއްލުން ކިހިނެއް އޮތީ؟ ރޯދަ ވީއްލުން ވަރަށް ގިނަ ރޯދަ. ވަރަށް ގިނަ ރޯދަ ވީއްލުން ލިބުނު. ރޯދަ މަހާ ވަކިވެ ދިޔައިމަ ދެން މިހާރު ތިކުދިން ހުންނާނެތަ ރޯދަ މަހުގެ ހަނދާންތައް، އިހުސާސްތައް ކިހިނެއް ވަނީ؟ ބަނޑުހައެއް ނުވޭ. ރޯދަ މަހަކު ނުވޭ ދޯ ބަނޑުހައެއް؟ ދުވާލު ހަތަރު ދަމު ނުކައި ހުންނައިރުވެސް. ޔާނިޔާ، އަދިވެސް ރޯދައެއްތަ ތިހިރީ؟ ނޭނގެ، ވަރަށް ބައިވަރު އިހްސާސްތައް ކުރެވުނު، އަސްލު ނޭނގެ ބުނެދޭކަށެއް. ރޯދައަށް ހުންނައިރު ކޮންކަހަލަ އިހުސާސެއް އެންމެ ބޮޑަށް ކުރެވެނީ؟ ފަގީރުންގެ ހާލަތު ވިސްނޭ. ތެދެއް ރަޝާ؟ ލައްބަ ތެދެއް. ހަމަ. އާޔަތު ދެން ރޯދަ. އަޅުގަނޑު ވަރަށް އުފާވި ރޯދަ މަސްތަކުގަ. އެއީ އާއިލާ މެމްބަރުންނާއެކު ވަގުތު ހޭދަކުރުން. ވަރަށް ވަގުތު ލިބޭ. އަދި ފަރު ސްކޫލް ޗުއްޓީ ދޯ؟ ފަހު 10ގަ ވެސް ދަމު ނަމާދަށް ވެސް ވަރަށް ވަގުތު ދެވޭނެތާ. އެހެންމަ މިފަހަރު ވެސް ރަމަޟާން މަހު ނިމުމަށް ފަހު ވެސް ތިކުދިން ބަލަން ވާނެ އެއްކަލަ ހެޔޮކަންތައް ކުރުންމަތީ ހަމަ ދެމިހުރެވޭތޯ. ލައްބަ. އަނެއްކާވެސް ހުރިހާ ކުދިންނާ މި ބައްދަލުކޮށްލީ ރޭޑިއޯ މުދައްރިސް އިސްލާމްގެ މުޅިން އާ ފިލާވަޅަކާއެކު. މިއަދުގެ ވެސް މި ފިލާވަޅުގަ ހަމަ ތިކުދިންނަށް ވަރަށް މުހިއްމު މައުލޫމާތުތައް ލިބިގެން ދާނެ ހަމަ ގްރޭޑް 6ގެ އިސްލާމް ފޮތުގެ ޢަޤީދާ ޔުނިޓްގެ ހަވަނަ ފިލާވަޅު މިއަދު މިއޮތީ މާތް ﷲ އަށް ޝިރުކު ކުރުން. ހަމަ ތިކުދިންނަށް މިއަދުވެސް މި ފިލާވަޅު މި ގެނެސްދެނީ ތިކުދިންގެ މުދައްރިސް ސާމިޔާ ޒަކަރިއްޔާ. ކޮބާ ހިނގާ ދުޢާ ކިޔާލަމާ ހުރިހާ ކުދިން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وارزقني فهما. والحمد لله رب العالمين. އާމީން. ހުރިހާ ކުދިން ވެސް ވާނެ ފިލާވަޅު ކިޔެވުމުގެ ކުރިން އަބަދުވެސް ހަމަ ދުޢާ ކިޔަން. ދުޢާއިން ހަމަ ތިކުދިންގެ ފިލާވަޅުތައް ދަސްކުރަން ތިކުދިންނަށް ހިތްވަރު ލިބިގެން ދާނެ. ދެން މިއަދުގެ ފިލާވަޅަކީ މާތް ﷲ އަށް ޝިރުކު ކުރުން. މީގެ ކުރިން ތިކުދިން ވާނީ މާތް ﷲ ގެ އެއްކައުވަންތަކަމާ އެކަލާނގެ ހާއްސަ މި ސިފަފުޅުތަކާ މި ބައިތަކުގެ ވާހަކަތައް ދައްކާފަ. އެހެންވީމަ ޝިރުކޭ ބުނީމަ ތިކުދިންނަކަށް އާ ވާހަކަޔަކަށް ނުވާނެ. ތިކުދިން މީގެ މި ކުޑަ އިރުއްސުރެން ވެސް އަޑު އަހާނެ ތި ކުދިންގެ އިލާހަކީ ﷲ ކަމާ، ދެން ﷲ އާ އެކުގަ އެހެން އެއްވެސް ފަރާތެއް ބައިވެރި ނުކުރެވޭނެކަން. ތިކުދިން މާތް ﷲ ގެ ރުބޫބިއްޔަތު ފިލާވަޅުވެސް ކިޔަވާފަ ހުންނާނެ. އެހެންމަ އެ ފިލާވަޅުތަކުގެ ހަމަ ވަރަށް ބޮޑަށް މި ވާހަކަތައް ވާނީ ކިޔަވާފަ ކުރިން. އެހެންމަ އެ މައުލޫމާތުތައް ވާނެ ތިކުދިންގެ ސިކުނޑީގަ މިހާރުވެސް ބަހައްޓަން. އެއާ އެކު މިއަދުގެ ފިލާވަޅުގަ އިތުރަށް އަދި ތަފްސީލުކޮށް ކިޔަވަދޭނަން މި ޝިރުކަކީ ކޮބައިކަން، ޝިރުކުން ރައްކާތެރިވުމަށްޓަކާ، ޝިރުކުގެ ތެރޭގަ ހިމެނޭ ދެވައްތަރެއްގެ ޝިރުކެއް ހިމެނޭ ކަމާ، އެއީ ބޮޑު ޝިރުކާ އަދި ކުޑަ ޝިރުކާ، ދެން އަދި ޝިރުކުން ސަލާމަތްވުމުގެ މުހިއްމުކަން، މި އެކަމުން ސަލާމަތްވުމަށްޓަކާ ކުރާނީ ކޮން ކަމެއްތޯ؟ ޝިރުކަށްވުރެން ބޮޑު ފާފައެއް މި ދުނިޔެއަކު ނޯންނާނެ. އިންސާނާއަށް ހަމައެކަނި ސަލާމަތް ނުވެވޭނެ ފާފަޔަކީ ޝިރުކު. އެހެން ހުރިހާ ފާފަޔަކުން އޭނަ ތައުބާވީމަ ވެސް އޭނަ ސަލާމަތް ވެވޭ. އޭނަ މަރުވެ ދިޔަޔަސް އެ ހުރިހާ ފާފައެއްގެ އަޒާބު ލިބުމަށް ފަހު ވެސް އޭނައަށް މުސްލިމެއްގެ ގޮތުގަ އޭނަ މަރުވެއްޖެ ކަމުގަ ވާނަމަ އޭނަ ސުވަރުގެ ދެވޭނެ ކޮންމެސް ދުވަހަކު. އެކަމަކު އޭނަ ޝިރުކުގެ ތެރޭގަ ހުރި ކަމުގަ ވާނަމަ، ޝިރުކު ކުރާ ހާލުގަ އޭނަ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، އޭނައަކަށް ނެތް އެއްވެސް ހާލެއްގަ ސުވަރުގެ ދެވޭނެ މަގެއް. ތިކުދިންނަށް އެނގޭނެ މި ދުނިޔޭގެ އިންސާނާ މި ހޭދަކުރާ ވަގުތު ހަމަވުމަށްފަހު ކޮންމެ މީހެއްގެ ވެސް މަރު އޭނަޔާ ބައްދަލު ކުރާނެ. އެއަށްފަހު އެމީހާގެ ހިސާބު ބެލެވި އެމީހާ މި ދަނީ ނަރަކަޔަށް ނުވަތަ ސުވަރުގެޔަށް. އަދި ނަރަކަޔަށް ދާ މީހާ ވެސް އޭނަޔަށް ލިބެންވީ އަޒާބެއް ލިބުމަށްފަހު ކޮންމެވެސް ދުވަހަކުން އޭނަޔަށް އެބަ ލިބޭ ސުވަރުގެ ދިޔުމުގެ ފުރުސަތު. އެކަމް އަޅުގަނޑުމެން އަބަދުވެސް މަސައްކަތް ކުރަން، ތި ހުރިހާ ކުދިން ވެސް މަސައްކަތް ކުރަން ޖެހޭނީ މި އެއްވެސް ފާފަޔަކަށް، ބޮޑު ފާފަޔަކަށް އަރާ ނުގަނެވޭތޯ. އޭރުންތާ ނަމާދު ކުރުމުން ކުދިކުދި ފާފަތައް ފޮހެވިގެންދާނެ. އެހެންވީމަ ތިކުދިން ބަރާބަރަށް ހަނދާން ކުރާތި، ފަރުޟު ފަސް ނަމާދު ކުރަން ޖެހޭނެ. އެއީ މާތް ﷲ އަށްޓަކާ ކުރެވޭ އެންމެ ހެޔޮ ޢަމަލަކީ. އަދި ތިކުދިންގެ އަމިއްލަ ނަފްސުތަކަށްޓަކާ ވެސް ތިކުދިންނަށް ކުރެވޭނެ އެންމެ ހެޔޮ ޢަމަލަކީ. ތިކުދިން އަޑުއަހަން ވާނެ، ކިޔާލަދޭނަން. ޝިރުކު ކުރުމަކީ ކޮބާ؟ ޝިރުކު ކުރުމަކީ މާތް ﷲ އާ އެހެން ފަރާތަކާ އެއްވެސް ކަމެއްގަ އެއްގޮތްކޮށްގެން ނުވާނެ، އަދި ބައިވެރިކޮށްގެން ނުވާނެ. ބައިވެރިކޮށްފި ކަމުގަ ވާނަމަ، އެ ވާނީ ޝިރުކަށް. އެހެންވީމަ މާތް ﷲ އާ އެހެން އެއްވެސް އެއްޗަކާ އެއްފަދަ ކުރިޔަސް، އެއްބައި ކުރިޔަސް، އެއްގޮތް ކުރިޔަސް، އެ ވާނީ ޝިރުކު ތެރެއަށް. އެހެންވީމަ ބައިވެރި ކުރުން އެއީ މި ކިޔަނީ ﷲ އާ އެހެން އެއްޗަކާ ބައިވެރި ކުރަނީ. ދެން ޝިރުކުގެ ތެރޭގަ ބައެއްފަހަރު ހިމެނޭ ކުދިން ޝިރުކުކަން އިހުސާސް ނުވެ، އެކަމަކު ބައެއްފަހަރު ޝިރުކުގެ ޢަމަލުތައް ކުރޭ. ތިކުދިންނަށް އެނގިއްޖެތަ މިހާރު ޝިރުކު؟ ލައްބަ. އަޅެ ޔާނިޔާ ކިޔާދީބަ، ޝިރުކަކީ ކޮބާ؟ ޝިރުކަކީ މާތް ﷲ އާ އެހެން އެއްވެސް ފަރާތަކާ އެއްގޮތް ކުރުން. ވަރަށް ރަނގަޅު. ދެން އެހެން ގޮތަކަށް ބުނެވިދާނެތަ ރަޝާ؟ ޝިރުކަކީ މާތް ﷲ މަޚްލޫޤަކާ ބައިވެރި ކުރުން. ވަރަށް ރަނގަޅު. ހަމަ އެހެން އިބާރާތަކުން އެ ބުނެދިނީ ދޯ. ދެން އެންމެ މި ޝިރުކުގެ ނުބައިކަން އާޔަތު ކިޔާދީ. އެއީ ދުނިޔެމަތީގަ މީހަކަށް ކުރެވޭ އެންމެ ބޮޑު ފާފައެއް ޝިރުކު ކުރުމަކީ. ވަރަށް ރަނގަޅު އިނގޭ. ތިން ކުދިން ވެސް ތި ބަޔާން ކޮށްދިނީ ޝިރުކަކީ ކޮބައިކަމާ އަދި ޝިރުކަކީ އެންމެ ބޮޑު ފާފަކަން ދޯ. ޝިރުކުގެ މި ބެހޭ މައިގަނޑު ދެބައެއް މިއޮތީ. އެއީ ބޮޑު ޝިރުކާ ކުޑަ ޝިރުކާ. އިނގޭ؟ ކުދިންނަށް ދޭނަން މި ކިޔާދީފަ ފަހުން ކުއިޒެއް. ކޮންމެ ކުއްޖަކަށް ދޭނަން ސުވާލެއް. ސުވާލު އޮންނާނީ ގުޅިއެއްގަ. ދެން ތިކުދިންނަށް ނެގޭ ސުވާލު ތިކުދިންނަށް ދޭނަން. އެހެންވެ ފިލާވަޅު ވާނެ މިތަނުން ވަރަށް ރަނގަޅަށް އަޑުއަހަން. މި ބައިތަކުން ސުވާލު ކުރާނަން ފިލާވަޅު ނިންމާލުމުގެ ކުރިން. ބޮޑު ޝިރުކޭ މިބުނަނީ މާތް ﷲ އާ އެހެން އެއްޗަކާ އެއްފަދަ ކުރުން. އެ ކޮންމެ ގޮތަކުން ވިޔަސް، ޢަމަލުން ވިޔަސް، ބަހުން ވިޔަސް، ﷲ އާ އެހެން އެއްޗަކާއި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އެހެން އެއްވެސް އެއްޗަކާ އެއްގޮތް ކޮށްފި ނަމަ، ނުވަތަ އެއްފަދަ ކޮށްފި ނަމަ، މިވަނީ ބޮޑު ޝިރުކަށް. އަސްލު ޝިރުކަށް، ޝިރުކުގެ ޝިރުކަށް. އެކަމަކު ދެން ހުރި ބައެއް ކަންތައްތަކުގަ މި ފަހަރެއްގަ މާތް ﷲ އާ އެހެން އެއްޗަކާ އެއްފަދަ ކުރުން ނުވެދާނެ. އެކަމް އެހެން ބައެއް ޢަމަލުތައް އެބަ ހުރޭ ތި ކުދިން ދެނެގަންނަން ވަރަށް މުހިއްމުވާނެ އެ ކަންތައްތައް. އެއީ ކުޑަ ޝިރުކު. ކުޑަ ޝިރުކަށް މި ވަނީ ކޮން ގޮތަކަށް، ކޮން ކަމެއް ކިހިނެއް ކޮށްގެން ކަން އޭތި އެކަން އެނގެންވާނެ. އެ ކުޑަ ޝިރުކޭ މި ބުނަނީ އެއީ ކަންދެއްކުމަށް އަޅުކަން ކުރުމާ، އަޅުކަމުގަ އިޚްލާޞްތެރިކަމެއް ނެތުން ފަދަ ކަންތައްތައް. ހަމަ އެހެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދޭންޖެހޭ ދަރަޖަ އެއަށްވުރެން ދަށު ދަރަޖައަށް މި ބައެއްފަހަރު މީހުންގެ ވިސްނުން އެބަދޭ. ބައެއްފަހަރު ކަންކަމުގަ ﷲ ތަޢާލާއަށް ވަކީލު ނުކޮށް، އެހެން މީހުންނަށް އެބަ ބަރޯސާވޭ. އެ ދަނީ އަސްލުގަ ޝިރުކުގެ ތެރެއަށް. ދެން އަޅުކަމަކީ ވެސް ވަރަށް ޚާލިޞްކޮށް، ވަރަށް ތެދުވެރިކަމާ އެކު ހިތުގެ އަޑިން ކުރަންޖެހޭ ކަމެއް. އަޅުކަމުގަ ދައްކަން ވެގެން. މިސާލަކަށް މީހަކު ނަމާދު ކުރަނީ. އޭނަ ބޭނުންވަނީ އޭނަ ވަރަށް ނަމާދު ކުރާ މީހެއްކަން ދައްކަން. އޭނަ އައިސް ކިޔަނީ އަހަރެން ވަރަށް ނަމާދު ކުރަމޭ، އަހަރެން މިހެން އެއްކަލަ. ދެން ނޫނީ މީހުން ތިބީމަ އޭނަ ނަމާދު ކުރަނީ. އެގޮތަށް ނަމާދު ކުރީމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނަމާދު ގަބޫލެއް ނުކުރައްވާ. ތިކުދިންނަށް ކިޔާދޭނަން އަދި މިއާ ގުޅިގެން ވާހަކައެއް ވެސް. އެއީ މި އަސްލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރާ ކަންކަމުގަ މީހާ ޖެހޭނެ ވަރަށް އިޚްލާޞްތެރިވާން. އެއްދުވަހަކު މި ޤުދުސީ ޙަދީޘެއްގަ އޮންނާނެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފަ. ޤުދުސީ ޙަދީޘަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކަންކަން ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާ ކަންތައްތަކެއް. އެ ޤުރުއާނެއް ނޫން، އަދި އެއަކަށް ނުކިޔާނެ ޙަދީޘެކޭ. މިއަށް މި ކިޔަނީ ޤުދުސީ ޙަދީޘް. އިނގޭ؟ ދެން ޤުދުސީ ޙަދީޘެއްގަ މި އޮންނަނީ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދޭނެ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާނެ، ﷲ ތަޢާލާ އެގޮތަށް ވަޙީ ކުރެއްވިއޭ ކިޔާފަ. އެކަމެއް ޤުރުއާނެއް ނޫން. އެފަދަ ގޮތަކަށް އައިސް މި އޮންނަނީ ތިން މީހެއްގެ ވާހަކަ. އިނގޭ؟ މީ ހަމަ އެ ކަންކަން އެހެން ހިނގާނެކަން މި އުއްމަތަށް ވެސް ބަޔާންކޮށްދެއްވުމުގެ ގޮތުން އަންގަވާފަ ކަމެއް. ތިން މީހެއް އުޅުނީ، އެ ތިން މީހުންނަކީ ވެސް ވަރަށް ރަނގަޅަށް އުޅެފަ މަރުވެގެން ދިޔަ މީހުން. އެމީހުން މަރުވީ ވަރަށް ހެޔޮ ކަންކަން ކުރުމުގަ. އެކަކު އޭނަޔަކީ އެއްކަލަ ޖިހާދަށް ގޮސް ހަނގުރާމަކޮށްގެން ޝަހީދުވެގެން މަރުވެގެން ދިޔަ މީހެއް. އަނެއް މީހާޔަކީ އޭނައަށް ލިބުނު ހުރިހާ މުދަލެއް ހޭދަކޮށްގެން މަރުވެގެން ދިޔަ މީހެއް. އަނެއް މީހާއަކީ އޭނައަށް ލިބުނު ޢިލްމު ފަތުރަން އޭނަގެ އުމުރު ހޭދަކުރި މީހެއް. މި ތިން މީހުން މަރުވެ ދިޔައިމަ އެމީހުންނާ މެދު ކަންތައްތައް ވެގެން ދިޔަ ގޮތް މީ ވަރަށް ޢިބްރަތްތެރި ވާހަކައެއް. އެމީހުންނަށް ﷲ ތަޢާލާ ދައްކަވަނީ އެމީހުން އެގޮތުގަ މަރުވީމަ އެމީހުން ދާން އޮންނަ ތަން އެއީ ސުވަރުގެ. އެމަ ސުވަރުގެ މިސާލަކަށް ޖިހާދުކޮށްގެން ޝަހީދުވެގެން މަރުވާ މީހާޔަށް އޮންނަނީ ސުވަރުގެތާ. ހަމަ އެގޮތަށް މުދާ އެއްކޮށް ހޭދަކޮށްގެން ﷲގެ މަގުގަ ހެޔޮލަފާ ޢަމަލުކޮށްގެން އުޅުނު މީހާ ކަމުގަ ވާނަމަ އޭނަ ވެސް އޮތީ ސުވަރުގެ. ޢިލްމު ފަތުރާ ފޯރުކޮށްދޭ މީހާއަށް ވެސް އޭނައަށް ލިބޭނެ އެތައް ދަރަޖައެއް. އެހެންވީމަ އޭނަ ވެސް ސުވަރުގެ. ދެން މި ތިން މީހުންނަށް ދައްކަވަނީ ސުވަރުގޭގަ އެމީހުން އެކުރި ކަންތައް ކޮށްގެން މަރުވާ މީހުންނަށް ހުންނަ ދަރަޖަ. ވަރަށް މަތިވެރި ދަރަޖަ އެމީހުންގެ ލޯމައްޗަށް ދައްކަވަނީ. ދެން ﷲ ތަޢާލާ ފުރަތަމަ މީހާއަށް އަންގަވަނީ ތިބާ މަރުވެގެން އައީ ކޮންފަދައަކުން. ﷲ ތަޢާލާ ދެނެވޮޑިގެން ވޭ އެމީހުން މަރުވެގެން ދިޔައީ ކިހިނެއްކަން. އެހެންވީމަ އެމީހުން ބުނާ އެއްޗެއް އެމީހުން ކީކޭތޯ ދަންނަވަނީ. ދެން އޭނަ އެ ފުރަތަމަ މީހާ ދަންނަވަނީ ތިމަންނަޔަކީ ﷲގެ މަގުގަ ޖިހާދުކޮށްގެން ޝަހީދުވެގެން އައި މީހެކޭ. ދެން ﷲ ތަޢާލާ އޭނައަށް އަންގަވަނީ އެހެނެއްކަމަކު، އެހެންނެއް ނޫނޭ. ތިބާ ޖިހާދު ކުރީ، ހަނގުރާމަ ކުރީ، މީހުން ތީ ހާދަ މޮޅު މީހެކޭ ބުނޭތޯއޭ. އެއްވެސް ހާލެއްގަ ހަނގުރާމަކޮށްގެން އެ މަތިވެރިކަން ހޯދާކަށް ނޫނޭ. މީހުންގެ ކުރިމަތީގަ މީހުންގެ ދުލުން ތީ ހާދަ މޮޅު މީހެކޭ ބުނޭތޯއޭ. އެކަމުގަ އިޚްލާޞްތެރިއެއް ނޫނޭ. އެހެންވީމަ ދެން އޭނަ ފޮނުއްވާލެވުނީ ނަރަކަޔަށް. އެއީ އިޚްލާޞްތެރިކަން ނެތީމަ. ދެން ދެވަނަ މީހާ. ދެވަނަ މީހާ ދަންނަވަނީ ހަމަ އޭނައަށް ވެސް އެ ސުވާލު ކުރެވުނު ތިބާ މަރުވެގެން އައީ ކޮންފަދައަކުން ހޭ. އެހެންވީމަ އޭނަ ދަންނަވަނީ ތިމަންނަ މަރުވީ، ތިމަންނަގެ ހުރިހާ މުދަލެއް ތިމަންނަ ﷲގެ މަގުގަ ހޭދަކުރީ މީހެކޭ ތިމަންނަޔަކީ. ތިމަންނަ އެ މުއްސަނދި ތަނަވަސް މީހެއް ހުރިހާ މުދަލެއް ﷲގެ މަގުގަ ތިމަންނަ ހޭދަކުރީމޭ. ދެން އެހެނަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް އަންގަވަނީ އެހެނެއްކަމަކު ތިބާ މުދާ ހޭދަކުރީ މީހުން ތީ ހާދަ މުއްސަނދި މީހެކޭ ބުނޭތޯއޭ. މީހުންނަށް މުދާ ދީ އޭނަ އެކަން ކުރީ އަސްލު އެކަން ކުރަންވާ ގޮތަކަށް ނޫނޭ. އޭނަ ބޭނުންވީ މީހުންނަށް އެހީވެދޭން، ދުނިޔޭގަ ނޫސްތަކުގަ އޭނަގެ ނަން ޖަހާ، އޭނަ ވަރަށް މި ހޭދަކުރާ މީހެއްގެ ލަގަބު ހޯދަން. އެމަ ދުނިޔެވީ ގޮތުން މީހުންގެ ކުރިމަތީގަ މުއްސަންޖެއް އަދި ހޭދަކުރާ ދީލަތި މީހެއްގެ ގޮތުގަ މަޝްހޫރުވާން ކުރި ކަމެކޭ. އެހެންވީމަ އޭނަ ވެސް ދިޔައީ ނަރަކަޔަށް. ދެން އަނެއް މީހާ ޢިލްމުވެރިޔާ، އޭނައަށް ވެސް ވީގޮތަކީ އޭނައަށް ވެސް ދަންނަވަނީ ތިމަންނަ ޢިލްމު ހޯދާ މީހުންނަށް ޢިލްމު ފޯރުކޮށްދިނުމުގައި މުޅި އުމުރު ހޭދަކުރީ. ދެން ﷲ ތަޢާލާ އޭނައަށް ވަޙީ ކުރައްވަނީ ތިބާ އެކަން ކުރީ މީހުން ތީ ހާދަ މޮޅު މީހެކޭ ބުނޭތޯ. އެހެންވީމަ އެމީހުން ތިން މީހުންގެ ވެސް ނިމުން އައީ ކޮންތާކަށް؟ ނަރަކަޔަށް. ހަގީގަތަކީ އެމީހުން އެކުރި ހެޔޮ ޢަމަލުތަކަކީ ހެޔޮ ހިތުން އިޚްލާޞްތެރިކޮށް ކުރި ނަމަ އެތައް މާތް ދަރަޖައެއް ލިބިގެންދާނެ ކަންތައްތައް. އެކަމް އެކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަބޫލު ނުކުރެއްވީ އެކަން އެމީހުން ކުރީ ހަމަ ސީދާ ދެއްކުންތެރިކަމަށް. މީހުން ކުރިމަތީގަ މާ މޮޅު މީހުންނަށް ވާން، މާ ރަނގަޅު މީހުންނަށް ވާން، މާ ދީލަތި މީހުންނަށް ވާން. އެހެންވީމަ ތިކުދިން ވެސް ހަނދާން ކުރަން ވާނެ، ﷲއަށްޓަކާ ކުރާ ހެޔޮ ޢަމަލުތަކުގަ އިޚްލާޞްތެރިވާން ޖެހޭ. އިނގޭ؟ އަޅުކަމެއް ކުރިޔަސް، އަދި ދުނިޔެއަށްޓަކާ ދުނިޔޭގެ މީހުންނަށް ހެޔޮކޮށް ކަމެއް ކޮށްދިނަސް، އަބަދުވެސް އެ ކުރާ ކަމެއްގަ މީހުންގެ މި ހެޔޮ ބަސްތަކަށް އެދުމަށްވުރެން ބޮޑަށް އެ ﷲ ތަޢާލާ އެކަން އެހެން އެންގެވީތީ ކުރަން ވާނެ. ނަމާދު ކުރަން ޖެހެނީ މަންމަ ނަމާދަށް ފޮނުވީތީއެއް ނޫން. މަންމަ ބުނީމަ ދާންވީ ނަމާދަށް. އެކަމް މަންމަ ކުރިމަތީ ސުބި ސުބި ލައްވަފަ ސަލާން ދިނީމަ ނަމާދަށް ވާނެތަ؟ ނުވާނެ. އެ ކިހިނެއް؟ އެ ކީއްވެގެން ނަމާދަށް ނުވަނީ؟ އިޚްލާޞްތެރިކަމާއެކުށެއް ނޫން ކުރީކީއެއް. އެ މަންމައަށް ދައްކަން ނަމާދު ކުރީމަ. ވަރަށް ރަނގަޅު. ލިސްޓުގަ ޖަހާލަން ދޯ؟ މިސާލަކަށް ތިކުދިން ސްކޫލް ބަންދުވާއިރު ބައެއް ފަހަރު ސްކޫލްތަކުން ދޭނެ ޗެކް ލިސްޓެއް. ޗެކް ލިސްޓް ފުރާލަން ދިޔައިމަ ސަވާބު ލިބޭތަ؟ ނުލިބޭ. ނުލިބޭ. ޗެކް ލިސްޓެއް އޮތަސް ނެތަސް، ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އޮންނަ ޗެކް ލިސްޓުގަ ފާހަގަލެވޭތޯ ބަލަން ޖެހޭނެ. އެހެންވީމަ އިޚްލާޞްތެރިކޮށް ކުރާށޭ. މަންމަމެން ގޮވާނެ، ބުނާނެ، ނަމާދަށް އަރަން. އެކަމް އެ ކުރާ ނަމާދުގަ ﷲ ތަޢާލާޔާ ތިކުދިންނާ ދޭތެރޭގަ. އެހެންވީމަ ރޯދަ ވެސް ހަމަ އެހެން. އިނގޭތަ ތިކުދިންނަށް؟ ރޯދަ ވެސް ﷲ ތަޢާލާ ގަބޫލެއް ނުކުރައްވާ ހަމަ ހޭ ދުވާލު ހަތަރު ދަމު ނުކައި ހުރެފަ ރޯދަ ވީއްލިޔަކަސް. ހަމަ ރޯދަ މަހު ވެސް މިޖެހެނީ ސަވާބާ ދަރުމަޔަށް އެދިގެން ރޯދަ ހިފަން. އެފަދަ މީހާގެ ރޯދަ ގަބޫލު ކުރައްވާނެ. އޭނަގެ ސަވާބަކީ ކޮބާ؟ ސަވާބާ ދަރުމަޔަށް އެދިގެން ރަމަޟާން މަހެއްގަ ރޯދަ ހިފައިފި ނަމަ އޭނަގެ ހުރިހާ ފާފައެއް ފޮހެވޭނެ. އޭނަޔަށް އޮތީ ސުވަރުގެ. މިހާވެސް މާތް ކަމެއް އެއީ ދޯ؟ من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. ޙަދީޘެއްގަ އޮންނަނީ، ﷲގެ ޙަޟްރަތުން ސަވާބާ ދަރުމަޔަށް އެދިގެން ރޯދަ ހިފައިފި ނަމަ، އޭނަގެ އިސްވެ ދިޔަހާ ފާފަތައް ފުއްސަވާ ދެއްވާނެ. ބޮޑު ފާފަތައް ވެސް. ތައުބާވެފަ ހުރިއްޔާ ހުރިހާ ފާފައެއް. ރަމަޟާން މަހުވެސް އޭނަ ތައުބާވާނެތާ. ﷲގެ ސަވާބާ ދަރުމަޔަށް އެދިގެން ރޯދަ ހިފާ މީހާ ތައުބާވެގެން ހިފާނީ. ތައުބާ ވާނެ އޭނަ. ކޮންމެ ދުވަހަކު އޭނަ ތައުބާ ވާނެ. އެހެން ވެއްޖެ އޭނަގެ ހުރިހާ ފާފައެއް ފުއްސަވާނެ. އެއީ ގެރެންޓީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅު އެއީ. އެހެންވީމަ، އެ ގޮތުގަ އޭނަ ހިފައިފިއްޔާ. އެހެންވީމަ މި އަންނަނީ ޝިރުކުން އޭނަ އެއްކިބާ ވާނެތާ. ﷲ ތަޢާލާގެ ޙަޟްރަތުން ސަވާބާ ދަރުމަޔަށް އެދިގެންނޭ އެ ކުރަނީ. ރޯދަ ވިޔަސް، ނަމާދު ވިޔަސް، މިކަންކަމަކީ އޭނަ އަސްލު މި ފާފަ ނުފުއްސަވަނީ އެމީހާގެ އިޚްލާޞްތެރިކަން ނުހުންނާތީ. އިނގޭ؟ އެހެންވީމަ މިހާ ހިސާބުން ތިކުދިންނަށް ދޭނަން ކުޑަ މަސައްކަތެއް. ބޮޑު ޝިރުކުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތަކެއް. އެހެންވީމަ މި މަސައްކަތް ހަވާލު ކޮށްލާނަން ތިކުދިންނަށް. މީގެ ތެރޭގަ މިއޮތީ ބުދަށް އަޅުކަން ކުރުމާ، ޒިޔާރަތްތަކަށް ނަދުރު ބުނުމާ، ޝަފާޢަތުގަ ޝަރީކު ކުރުމާ. މި ތިން ކަންތައް މިސް ހަދާނެ ގޮތަކީ، މި ލިޔެލާފަ މި ބަހައްޓަނީ. ދެން މި ޖާގަ ތެރެއިން ތިކުދިންނަށް ނެގޭ ކަމެއް އެ ކުއްޖަކު ބުނެދޭން ޖެހޭނީ. އިނގޭ؟ އެއީ ބުދަށް އަޅުކަން ކުރުމުގެ ޝިރުކު، ދެން ޒިޔާރަތަށް ނަދުރު ބުނުގެ ޝިރުކު، ޝަފާޢަތުގަ ޝަރީކު ކުރުމުގެ ޝިރުކު. ތިކުދިން މިހާރު ފިލާވަޅު ކިޔާލަބަ. އޭރުންތާ ސުވާލަށް ޖަވާބު ދޭން ފަސޭހަވާނީ. ތިކުދިން މިހާރު ފިލާވަޅު ކިޔާލާތި އިނގޭ. ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ތި ހުރިހާ ކުދިންނާވެސް އެބަ ބައްދަލު ކޮށްލަން. ކޮބާ ހުރިހާ ކުދިން ވެސް ފިލާވަޅު ކިޔާލި ދޯ؟ މިހާރު ބޮޑު ޝިރުކުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް. އެހެންވީމަ މިހާރު ތިކުދިންނަށް މި ދެނީ ކަރުދާސްކޮޅުތަކެއް. މީގަ ހުންނާނެ އެކެއް، ދޭއް، ތިނެއް. އެހެންވީމަ ފުރަތަމަ މި އެކެއް ލިބޭ ކުއްޖަކަށް މިއޮތީ ބުދަށް އަޅުކަން ކުރުން، ދޭއް ލިބޭ ކުއްޖަކަށް ޒިޔާރަތަށް ނަދުރު ބުނުން، ތިނެއް ލިބޭ ކުއްޖަކަށް ޝަފާޢަތުގަ ޝަރީކު ކުރުން. އެހެންވީމަ މިހާރު ނަންކޮޅުތައް ނަގާ. ޔާނިޔާ، ޔާނިޔާ ލިބުނީ ކޮން ކަރުދާސްކޮޅެއް؟ އެކެއް. އެހެންތަ؟ އެހެންވީމަ ޔާނިޔާ މިއޮތީ ބުދަށް އަޅުކަން ކުރުން. ރަޝާ؟ ރަޝާ ލިބުނީ ދޭއް. އަހަ، ތަރުތީބުން ދޯ މިދަނީ. ރަޝާ މިއޮތީ ޒިޔާރަތަށް ނަދުރު ބުނުން. ދެން އެހެންވީމަ ބާކީ މިއޮތީ؟ އަޅުގަނޑަށް ލިބުނީ ތިނެއް. އެހެންވީމަ އާޔަތަށް މިއޮތީ ޝަފާޢަތުގަ ޝަރީކު ކުރުން. އެހެންވީމަ ފުރަތަމަ ފަށާނީ ޔާނިޔާ. ޔާނިޔާ ކިޔާދީބަ، ބުދަށް އަޅުކަން ކުރުމުގެ ޝިރުކަކީ ކޮބައިތޯ؟ ބުދަށް އަޅުކަން ކުރުމަކީ އެންމެ ބޮޑު ފާފަ. މިތަކެއްޗަކީ އިލާހުން ކަމުގަ ދެކިގެން އެއްޗިއްސަށް އަޅުކަން ކުރުން. ވަރަށް ރަނގަޅު. އެއީ ބުދަށް އަޅުކަން ކުރާއިރުގަ މި ހަދާ ގޮތަކީ ބުދުތައް އިލާހުން ގޮތަށް ބައިތިއްބައިގެން އެޔަށް މި އަޅުކަން ކުރަނީ، ﷲ އަށް ކުރަންވީ އަޅުކަން. އެހެންވީމަ އެއީ އެންމެ ބޮޑު ޝިރުކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ދެން މިއޮތީ ދެވަނަ ރަޝާ. ރަޝާ ކިޔާދީ ޒިޔާރަތަށް ނަދުރު ބުނުން. ޒިޔާރަތަށް ނަދުރު ބުނުން އެއީ މަރުވެފައިވާ މީހަކު ދިރިހުރި މީހަކަށް ފައިދާ ކުރާނެ ކަމަށް ގަބޫލުކޮށް ނުވަތަ ގެއްލުން ލިބިދާނެ ކަމަށް ގަބޫލުކުރުމަކީ ބޮޑު ޝިރުކު ތެރެއިން ކަމެއް. ވަރަށް ރަނގަޅު. އެހެންވީމަ މަރުވެފަ އޮންނަ މީހެއްގެ ފަރާތުން ކަމަކަށް މި އެދެނީ ދޯ؟ ﷲ ތަޢާލާގެ ޙަޟްރަތަކުން ނޫން. ޔާނިޔާ ބުނިހެން ބުދެއްގެ ކިބައިން ކަމަކަށް އެދޭ ފަދައިން ހަމަ މިފަހަރު ރަޝާގެ މިއޮތީ ޒިޔާރަތަށް. އެމީގަ މި ހަދާ ގޮތަކީ މީހަކު މަރުވެގެން ވަޅުލާފަ އޮއްވަ އޭނަގެ ގަބުރުސްތާނަށް މި ދަނީ. ގޮއްސަ ދެން އޭނަގެ ގަބުރު މެދުވެރިކޮށް ނުވަތަ އޭނަގެ ގަބުރުސްތާނަށް ނުގޮސްވެސް ބައެއް މީހުން މިކަން ކުރޭ. އޭނަގެ ނަން ބުނެފަ އޭނައަށްޓަކާ މިކަން ކޮށްދެއްވާތޯ. ނުވަތަ އޭނަގެ ޒިޔާރަތަށް ގޮއްސަ ނަދުރު ބުނަނީ ތިމަންނައަށް މިކަން ހިންމަވާ ދެއްވާށޭ. ބައެއް ރަށްރަށުގެ އިހު ޒަމާނުގަ ހުރޭ ޒިޔާރަތްތައް. މީ ވަރަށް ހާއްސަ މީސް މީހުން މަރުވީމަ ދެން އެތަނަށް ގޮއްސަ މީހުން މި ނަދުރު ބުނަނީ އޭނަ ދުނިޔޭގަ އެދޭ ކަމަކަށް މި ދަންނަވަނީ އެ ގަބުރުގެ އަރިހުން. އެހެންމަ އެއީ ބޮޑު ޝިރުކުގެ ތެރެއިން ވާ ކަމެއް. ދެން މިއޮތީ އާޔަތަށް މިއޮތީ ޝަފާޢަތުގަ ޝަރީކު ކުރުން. އެ ކޮބާ ޝަފާޢަތުގަ ޝަރީކު ކުރުމުގެ މާނަޔަކީ؟ ޝަފާޢަތުގަ ޝިރުކު ކުރުމަކީ އެހެން މީހެއްގެ ނަމުން އެހެން އެއްޗަކަށް އެދުން. އެހެން މީހެއްގެ ނަމުން ކަންކަމަށް އެދުން. އެހެން މީހެއްގެ ނަމުން ކަންކަމަށް އެދުން. ވަރަށް ރަނގަޅު. އެހެންވީމަ ޝަފާޢަތޭ މި ބުނަނީ އެއްކަލަ އޭނަ ބޭނުންވަނީ ކޮންމެސް ކަމެއް ހާސިލް ކުރަން. އެކަމަކު އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެކަމަށް އެދުމުގެ ބަދަލުގަ މި ދަންނަވަނީ އެހެން މީހެއްގެ ނަން ލާފަ. އެ މީހާއަށްޓަކާ އޭނައަށް އެކަން ކޮށްދެއްވާށޭ. އަސްލު ކޮންމެ އިންސާނަކާ ﷲ ތަޢާލާ މިއޮންނަނީ ސީދާ ކަނެކްޓް ވެފަ، ގުޅިފަ. އެދޭތެރޭގަ އެހެން ފަރާތެއް މެދުވެރި ކުރާކަށް ނުޖެހޭ. މިސާލަކަށް ބައެއް މީހުންނަކީ ވަލީވެރިންގެ ދަރަޖަ ކަމަށް މީހުން މި ގަބޫލު ކުރަނީ. މިސާލަކަށް އަބުލް ބަރަކާތު، ޔޫސުފުލް ބަރްބަރީ ދިވެހިރާއްޖެ އިސްލާމް ކުރެއްވި. ނޫނީ ބައެއް ކަހަލަ ސީދީންނާ މީސް މީހުން އިހު ޒަމާނުގަ ހުންނާނެ. އެވެނި މީހާ އޭނަޔަކީ ވަރަށް މާތް މީހެކޭ. އެހެންމަ އޭނަ މެދުވެރިކޮށް ބުނީމޭ ތިމަންނަޔަށް މިކަން ވާނީ. އެހެންވީމަ އެއްކަލަ ޝަފާޢަތޭ އިއްޒަތްތެރިއެއްގެ ގޮތުގަ އެމީހާގެ ނަން މި ބޭނުން ކުރަނީ. އެމަ އަބުލް ބަރަކާތު ޔޫސުފް ބަރްބަރީގެ ޒިޔާރަތްފުޅަށް މި މީހުން ގޮއްސަ ނަދުރު މި ބުނަނީ. އަނެއް ޒިޔާރަތްފުޅަށް ގޮއްސަ ނުވަތަ ބައެއް ފަހަރު ހަމަ މި މީހުން އަދި މީގެ ތެރޭގަ ޝިރުކުގެ ބައެއް އަމަލުތައް ހުރޭ، ތަށި ދުއްވުމާ މިކަހަލަ ކަންތައްތައް އެއީ ހުންނަނީ ހަމަ ޝިރުކު ސީދާ. އޭގަ އެމީހުން ގަބޫލު ކުރަނީ އެއްކަލަ ކޮންމެސް ކަހަލަ މާތް މީހެއްގެ ރޫހު އެތަނަށް ގެނެސްގެން މި ދަންނަވަނީ އޭނަ ގާތުގަ މިވެނި ކަމެއް ކޮށްދިނުމަށް އެދި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން އެދުމުގެ ބަދަލުގަ އެ ދޭތެރޭގަ ޝަފާޢަތްތެރިޔަކު ލަނީ. އެއީ ހަމަ ބޮޑު ބޮޑު ޝިރުކު. އިނގޭ؟ އޮޅުން ފިލާފިތަ ތި ކުދިންނަށް މިއަދު ފިލާވަޅު؟ ލައްބަ. މިހާރު މި ހުންނަނީ ހަމަ ބައެއް ފަހަރު ހީކޮށްފާނެ މި ހުންނަނީ އެހާ ބޮޑު ކަމެއް ނޫނޭ ދޯ. އެކަމް އެއީ ވަރަށް ބޮޑު ކަންތައް. އިހު ޒަމާނުގަ ހުރޭ މިހިން އެއްކަލަ އެކި އެކި ޒިޔާރަތްތައް ރަށްރަށުގަ ތަންކޮޅެއް ހާއްސަ މީސް މީހުންގެ ގަބުރުސްތާނު. އެތަންތަނަށް ގޮއްސަ އަނެއް ނަދުރު ބުނި ކަމުގަ ވިޔަސް އެ ވެގެން ދާނީ ހަމަ ޝިރުކުގެ ތެރެއަށް. ނަދުރަކީ ﷲ ތަޢާލާ އޭނައާ ދޭތެރޭގަ އޭނަ ނަދުރު ބުނާނީ، ކަންކަމަށް އެދި ދަންނަވާނީ، ދުޢާ ކުރާނީ، މީހެއްގެ ނަން ލާފަ. މި ބައެއް ފަހަރު މި ބައެއް ކަހަލަ އަގީދާތަކުގެ ގަބޫލު ކުރުންތަކުގަ މީހުންގެ ނަމުން އެބަ ﷲ އަށް ކަންކަމަށް ދަންނަވާ. މިވެނި މީހާގެ ރޫހު މެދުވެރިކޮށް ތިމަންނަޔަށް މިކަން ކޮށްދެއްވާށޭ. އޭރުން އެއީ ހަމަ ބޮޑު ޝިރުކު. އެއްވެސް ދުޢާއެއްގަ އެފަދަ އިބާރާތެއް އައިސް އޮތްކަމުގަ ވާނަމަ، އެ ދުޢާއަކީ ރަނގަޅު ދުޢާއެއް ނޫން. ވަރަށް ގިނައިން ހުންނާނެ މާތް މީހުންގެ ނަންތައް ލާފަ، ވަލީވެރިންގެ ނަންތައް ލާފަ ދުޢާ. ތިކުދިން އެނގޭނެ ވަލީވެރިންނަކީ މާތް ބައެއް. ވަލީވެރިންނަކީ އިންސާނުންނަށް އެމީހުން ދީންވެރިކަމުގެ ގޮތުން ﷲ އަށް ތަޤްވާވެރިވުމުގެ ގޮތުން ﷲ ތަޢާލާ އެމީހުންނަށް ޚާއްޞަ ދަރަޖައެއް ދެއްވާފަވާ އިންސާނުން. އެކަމް އެމީހުންގެ ނަމުގަ ދުޢާ ކުރާކަށް ނުޖެހޭ. އެމީހުންނަށް ﷲ ދެއްވި މާތްކަމަކީ އެހެން ކަމެއް. އެކަމް އެފަދަ މީހާ މެދުވެރިކޮށް އާދައިގެ މީހާ ދުޢާ ކުރާކަށް ނުޖެހޭ. ﷲ ގެ ޙަޟްރަތުގަ ކޮންމެ މީހަކަށް ވެސް އެކަލާނގެ ދުޢާ ދެންނެވޭނެ. އެހެންމަ އެއީ ހުންނަނީ ޝިރުކުތައް. ދެން މިއޮތީ ޝިރުކު ކުރުމުން ސަލާމަތް ވުމަށް ކުރެވިދާނެ ކަންތައްތައް. މި މަސައްކަތް މީ ތިކުދިން ކޮށްލަން ޖެހޭ މަސައްކަތެއް. އެހެންމަ ކޮންމެ ކުއްޖަކު ވެސް މިހާރު ނޯޓު ކޮށްލަންވީ ޝިރުކުން ސަލާމަތްވުމަށް ކުރެވޭނެ ދެ ކަމެއް. ތިކުދިން މަސައްކަތް ކޮށްލާ، މި އަނެއްކާވެސް ކުޑަކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ ހަމަ ތިކުދިންނާ ބައްދަލު ކޮށްލާނަން. އަޑުއަހަން ތިބި ކުދިން ނުދާތި އިނގޭ ދުރަށް. އެހެންވީމަ ކޮބާ މިހާރު ހުރިހާ ކުދިން ވެސް މަސައްކަތް ނިންމާލާފަ. އެހެންމަ ހުށަހަޅާލާނީ ފުރަތަމަ ޔާނިޔާ. އަޅުގަނޑު ލިޔުނު ދެ ޕޮއިންޓަކީ، ޝިރުކު ކުރުމުން ސަލާމަތްވުމަށް އީމާންކަން ވަރުގަދަ ކުރާނީ، ދެން ގިނަގިނައިން ތައުބާ ވާނީ. ވަރަށް ރަނގަޅު. ދެން ރަޝާ؟ އަޅުގަނޑު ލިޔުނީ އަޅުކަން ކުރުމުގަ އިޚްލާޞްތެރިވާނީ، ދެން ގިނަގިނައިން މަރު ހަނދުމަކޮށް ދުނިޔެއަކީ ވަގުތީ ތަނެއްކަން ހަނދުމަކުރާނީ. ވަރަށް ރަނގަޅު. ދެން އާޔަތް؟ އަޅުގަނޑު ލިޔުނީ ދެއްކުންތެރިކަމަށް ސަލާމަތްވުމަށް ދުޢާކުރުން އަދި މާތް ﷲ މަތިން ގިނަގިނައިން ހަނދުމަކުރުން. ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިން ވެސް ފާހަގަ ކުރި ހަމަ ވަރަށް ރަނގަޅު ކަންތައްތައް. އެހެންމަ ޝިރުކުން ސަލާމަތް ވެވޭނެ ގޮތް ހޯދައިގެން އެ މަސައްކަތް ކުރަން ޖެހޭނެ. ދެން ތިކުދިން އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭނެ ޝިރުކޭ ބުނީމަ އެއީ އަސްލު ކާފިރުވުން. ޝިރުކު ބުނީމަ ދީނުން ބޭރުވަނީއޭ. އެހެންވީމަ މި އެއްވެސް ހާލެއްގަ މިސާލަކަށް އިސްލާމް ދީނުން ބޭރުވާ އެއްވެސް ކަމެއް ކާފަރުން ކޮށްއުޅޭ ދީނީ ޝިޢާރުތައް މުސްލިމުން ކޮށްގެން ނުވާނެ. އަދި އެމީހުންގެ ދީނުގެ ހާއްސަ ދުވަސްތައް މުސްލިމުން ފާހަގަކޮށްގެން ވެސް ނުވާނެ. އެހެންމަ ސޮލިބަ ބޭނުން ކުރުން އެއީ ކޫލް ކަމެއް ނޫން. ސޮލިބަކީ އެމީހުންގެ ދީނީ ޝިޢާރެއް ދޯ؟ ކްރިސްޓިއަނުންގެ. ހަމަ އެގޮތަށް މި އެހެން ދީންތަކުގަ ވެސް ހުންނާނެ ހިންދީ ދީނުގަ އެމީހުން ގެންގުޅޭ ބުދުތަކާ އެއްޗިހި. އެހެންމަ އެފަދަ ދީނުގެ ކުރެހުންތައް ވަކި ކަހަލަ މި ބައެއް ފަހަރު ހުންނާނެ އެމީހުން ގޭގޭގަ ބޭރުގަ ވެސް ކުރަހާނެ މި ފާޑެއްގެ މި އެއްގޮތަކަށް ޑިޒައިންތަކެއް. އެއީ އެމީހުންގެ ދީނީ ކަންތައްތައް. އެހެންމަ މުސްލިމުން އެހެން ބައެއްގެ ދީނީ ކަންތައްތައް މުސްލިމުންގެ ތެރޭގަ ކޮށްގެން ނުވާނެ. އެ ހުންނަނީ ޝިރުކަށް މަގުފަހިވާ ކަންތައްތައް. އަދި އެކަންތައްތަކީ ހުއްދަ ކަމެއް ނޫން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ މަނާ ކުރައްވާފަ އެހެން ދީންތަކުގެ މީހުންގެ ދީނީ ކަންތައްތަކާ އެއްގޮތަށް ޢަމަލު ކުރުން. މިއަދުގެ ފިލާވަޅުގަ ތިކުދިން އެއްވެސް ސުވާލެއް ކޮށްލަން ބޭނުންތަ؟ މުދައްރިސް، އަޅުގަނޑުގެ އެއްވެސް ސުވާލެއް. ކުރިއަށް. މިސާލަކަށް މީހަކު ޝިރުކު ކުރިޔޯ. ދެން އެމީހާ ތައުބާވެފަ އަނެއްކާ ހަމަ އަނެއް ސުވަރުގެއަށް ދެވޭނެތަ ނޫނީ ނަރަކައަށް ގޮއްސަ ދެންތަ ސުވަރުގެއަށް ދެވޭނީ؟ ވަރަށް ރަނގަޅު ސުވާލެއް ތި. މިހާރު ޝިރުކު ކުރުމަކީ އެންމެ ބޮޑު ފާފަ. އެކަމް ތައުބާވީމަ، އޭނަ އަމުލު ރުޖޫޢަވީމަ، ދެން އެހިސާބުން އޭނަގެ ފާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާނެ. ދެން ހަމަ ވަގުތުން ވެސް އޭނަ ހިނގާދާނެ ސުވަރުގެއަށް. މިއަދުގެ ފިލާވަޅު ތި ހުރިހާ ކުދިންނަށް ވެސް އެނގުނު ކަމަށް އުއްމީދު ކުރަން. އެއްވެސް ކުއްޖަކު އިތުރު ސުވާލެއް ކުރަން އޮތްކަމުގަ ވާނަމަ އަދިވެސް ސުވާލު ކޮށްލެވިދާނެ. މިސް، އަޅުގަނޑުގެ ވެސް ސުވާލެއް. މުރުތައްދުވުމާ ޝިރުކު ކުރުމުގެ ތަފާތު އެބަތަ؟ މިހާރު މުރުތައްދުވުމަކީ މި ބައެއް ފަހަރު ހަމަ ދީން ދޫކޮށްލުން މި ކިޔަނީ ދޯ؟ މުރުތައްދުވާ މީހުން ހަމަ އެ ކުރަނީ ޝިރުކު. އެ ދީނުން ބޭރުވީމަ ވާނީ ޝިރުކަށް. ދެން އޭގެ ތެރޭގަ ބައެއް މީހުން އެބަތިބި އެތީސްޓުން. މިސާލަކަށް އެއްވެސް ދީނެއް ގަބޫލު ނުކުރުން. އެވެސް ހަމަ ޝިރުކުތާ. ހެއްދެވި ފަރާތެއް، ދެން ތިކުދިން ބުނެފާނެ އެހެން މީހަކާ އެއްވެސް ފަރާތެއް އޭނަ ގަބޫލު ނުކުރަންޏާ އޭނަ ދީނުން ބޭރުވެފަ. އެހެންމަ އަދި އެހެން ދީނަކަށް އޭނަ ބަދަލުވިޔަސް އެ ކިޔަނީ މުރުތައްދުވުން. އެހެންމަ އިސްލާމް ދީނުން ބޭރުވާ ކޮންމެ އަމަލެއް ހިންގިޔަސް އޭނަ މުރުތައްދު އެވަނީ. އެކަމަކު މި އޭގެ ތެރޭގަ އަސްލު ހަގީގަތުގަ މި ޝިރުކޭ މި ކިޔަނީ އެހެން ފަރާތާ ﷲ އަށް ބައިވެރިކުރުން. އަދި އެއަށްވުރެން އަދި މާ ނުބައޭ އެއްވެސް ފަރާތެއް ވޮޑިގެން ނުވާ ކަމަށް މި ދެކޭ މީހުން. މާނައަކީ މުޝްރިކުންނަށްވުރެން ވެސް ނުބައި ބައެކޭ އެތީސްޓުންނަކީ. އެއީ އެއްވެސް ކަލާނގެ ކަލަކު ވޮޑިގެން ނުވާ ކަމަށް އެމީހުން މި ބުނަނީ. އެހެންމަ އެއީ ހަމަ އެންމެ މަތީ ދަރަޖާގެ ޝިރުކުގެ ތެރެއަށް އެކަން ވެސް ވަދެގެންދާނެ. އެހެންމަ އަނެއްކާވެސް އަންނަ ހަފްތާގަ ތިކުދިންނަށް އާ ފިލާވަޅަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމްގަ އުސްތާޒާ ނަންގަވައިދެއްވި ފިލާވަޅަކީ، ގްރޭޑް 6ގެ އިސްލާމް މާއްދާގެ އަގީދާގެ ބައިގަ ހިމެނޭ މާތް ﷲ އަށް ޝިރުކު ކުރުން މި ފިލާވަޅު. މި ފިލާވަޅުން ގިނަ މައުލޫމާތުތަކެއް ލިބި ދަސްވެގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަމުން މި ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ. އަންނަ ހަފްތާގެސް މުޅިން އާ ފިލާވަޅަކާ އެކީގަ ތިޔަކުދިންގެ މުދައްރިސް ސާމިޔާ ޒަކަރިއްޔާ ބައްދަލުކުރާނެކަން ހަނދާންކޮށްދެމުން. ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމް އުފައްދާ އެކުލަވާލީ އަޅުގަނޑު ނާޝިދާ އަޙްމަދު. އައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ މުދައްރިސް އިސްލާމް.